有情搭佢，同有好情誼，行甲到尾，一邊唱一邊跳，唱唱跳跳好歡喜，又容易又生趣。 Hello，我是彤彤姐姐。 Hello，我是檸檬哥哥。 還有我們的好朋友貓貓、亮亮、姐姐、小咪。 我們今天要跳的歌叫做《嗚雪人》，準備囉。 寒冬臘月，山頂落雪，雪人雪人一身白色，白衫白褲白帽仔，日頭出來，雪人驚熱，慢慢仔慢慢仔融忒。寒冬臘月，山頂落雪，雪人雪人一身白色，白衫白褲白帽仔，日頭出來，雪人驚熱，慢慢仔慢慢仔融忒。 山頂。 山上。 山頂。 山上。 一身。 全身。 一身。 全身。 日頭。 太陽。 日頭。 太陽。 驚熱。 怕熱。 驚熱。 怕熱。 融忒。 融掉。 融忒。 融掉。剛剛教的客家話，大家都記起來了嗎？ 現在我們再唱跳一次《雪人》。寒冬臘月，山頂落雪，雪人雪人一身白色，白衫白褲白帽仔，日頭出來，雪人驚熱，慢慢仔慢慢仔融忒。寒冬臘月，山頂落雪，雪人雪人一身白色，白衫白褲白帽仔，日頭出來，雪人驚熱，慢慢仔慢慢仔融忒。 哇，小朋友都好棒哦！今天的童謠好不好聽啊？ 哈客哆來咪，我們下次見。 再會。